ขึ้นสู่ธรรมาสน์แล้ว แล้วจะได้ปู๋จาธรรมจุลปน ยกยอเตพเตวาสิ่งศักดิ์สิทธิ์ ณ กาล ณ บัดนี้ด้วยเถิด จุลวรรณนาเลยอันว่าจุลปนกัณฑ์แควนน้อย ปาเมื่อเจตบุตรมากล่าวถ้อยหนตาง เจื้อกำฟานไล่ตำหวานถามปันข้าฟานและน้ำผึ้งใหญ่กิ๋นแล้ว บอกตี้อยู่ไปอยู่ตองจตุรสี เข้าดงนาป่าน้อย บัดนี้ขอนิมนต์ลูกศิษย์พระมุนีตนวิเศษ เมตตาอาจแสดงธรรมจุลปนคาถามี 35 บาทบาลี บัดนี้ขอนิมนต์ลูกศิษย์พระมุนีตนวิเศษ เตสนาธรรมโผดแห่งผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ พุทโธ เม นะโถ ขอเอาพระพุทโธ ไว้เป๋นตี้จั้ง กับตังพระธรรมพระสงฆ์นั้น เป๋นสรณะก่อนสิ่งใดนา อาจจักหื้อแล้วสมปรารถนา ต้านเจ้า สมณะศรัทธา และมูลศรัทธาใหญ่น้อย อันมานั่งเรียบร้อยอยู่ดาฟัง บัดนี้ก็มาเถิงเติงก๋าน จุลปัจจัยเลยก๋านใหญ่กว้าง ปางเมื่อปุพพามปลา จุจักกะนั้น จักได้ถามตาง ไปยังเขาวังกะตะโนกิรี เปื้อจักไปขอปุตตา และปุตเต เวสสันตรา ไปเป๋นข้าใจ๊ตี้บ้านต๋นดังอั้น ก็ขอศรัทธาจุคนคนนั้น จุ่งได้ตั้งโสตาโนดาฟังนึ่งทลาม ขอนอบน้อมถวายความเคารพ นอบนบปู๋จามายังพระเถรานุเถระ อันมีพระเดชพระคุณต้านอาจ๋ารย์เจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมืองเจียงใหม่ ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพราชวรวิหาร พร้อมกับตังศรัทธาญาติโยมป้อออกแม่ออกตังหลาย ณ สมาคมพระวิหารหลวงแห่งวัดโลกโมลีฐานันตระตี้นี่ ณ โอกาสต่อจากนี้นั้น จะได้นำเอาพระธรรมเตสนาเนื้อมหาจาติกัณฑ์ตี้ 6 อันได้ลำดับลำดามาเถิงเติงยังกั๋นจุลปน มีพระคาถาว่าได้ 35 พระคาถา ปางเมื่อปู่พราหมณ์เฒ่าชูชก จะได้ถามหนตาง เมื่อปะพราหมณ์เจตบุตรแล้วจะได้ถามหนตางไปหาอจุนตฤๅษี ซึ่งอจุนตฤๅษีนั้นจะเป๋นปู่อันพระฤๅษีตี้เกิดอยู่ตี้หน้าเขาวงกตแถมกำนึ่ง หลังจากตี้พราหมณ์เจตบุตร อันได้มาเฝ้าขุมขังหนตาง ปู่พราหมณ์ชูชกก็ใจ๊กลอุบายหลอกเข้ามาได้แล้ว ก็จะลวงหลอกเข้าไปเถิงตี้อยู่ของพระเวสสันดร เพราะว่าอยากจะได้กัณหาชาลี เอาไปเป๋นข้าทาสบริวารของตน ดังนั้นญาติโยมป้อแม่ออกตังหลาย ธรรมเตสนากัณฑ์นี้เป๋นธรรมกัณฑ์จะต๋าคนเกิดปี๋มะเสง ปี๋งูน้อย ในโอกาสต่อจากนี้ก็ขอเจิญจวนมวลศรัทธาญาติโยมได้ตั้งอกตั้งใจ๋ถ่อมท่าดาฟังพร้อมกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตะปุตโต พราหมะณัง โภเจตะปะเทยะ สัตถายะ มะถุโน ตุปัญญาเจวะ ปะกะเมกะสันทิจันตัตวะ มะเกทะเปตวา ตักขิลาหัตถัง โอคขิปปิตวา มหาสัตตัสสะ วัสสะโนกัสสัง อาจิคันโต อาหา ลำดับธรรมเตสนา ส่วนว่าพระเจตบุตรผู้ใจ๋งาม ยังโจจักกับพราหมณ์เฒ่าหื้ออิ่มโดยข้าวน้ำโภชนะอาหาร แล้วก็หื้อตุปาอันใหญ่อันเต๋ พระเนื้อผู้จงใจ๋กว้างจักบอกตี้อยู่ พระเจ้าจ๊างกัสสัตถาก็ยกมือขวาไขว่กวาดจีวรวาทแก่จีนพราหมณ์ จักบอกยังสา บอกปวงคำต้านพราหมณ์จงมานี้ โกจักบอกจีหื้อฮู้อาสะโลม เขานั้นกบงามเลิศเตียนย่อมไปโดยหมู่แก้วและหินผา จื้อว่าเขาธรรมตันนา พระยาเวสสันตรเจ้าจักอยู่เสพสร้างกระตำผล โดยเมียต๋นเลิศแล้วกับตังสองแก้วอุดมในอาสะโลม โพธิใดต้านจงไปเข้ากว่าต๋ามตางนี้เตอ เอเตสะกุณา อันว่านกตังหลายงามเลี้ยงเสียงก้องเสียงมีก้องมัวเมา เขามีหัวใจ๋จมจื้นนักกว่าหมื่นหลายแสน มาจุแดนจุดาว จับปายเป้าและปายตาน มีเสียงหวานใจ๋จ๋าเหมือนดังจักคำติ๊บแห่งนางฟ้า อันอยู่ในแหล่งลาจื้อว่านันทวอุทยานนั้นแล ดูกราต้านพราหมณ์ อันว่าป่าไม้ตี้นั้นดูงามใสผายผ่องเต๋มไปด้วยดอกไม้ย้องเหลียงลาย แม้นว่าคนตังหลายฝูงใดไปรอดหั้นในป่าตี้นั้น ก็หื้อยินดีเป๋นตี้สนุกดีแสนเต้า แม้นคนอยู่เก่าก็หื้อยินดี อาสโม อันว่าอาสรมบทต้านไทย อันอินตาธิราชแต่งไว้ดูงาม บ่กั๋วข้ามเข้าสู่เมืองตี้อยู่แห่งเตวดาตังหลายนั้นแล พระเหยยัสสะเวสสันตะโรราชา ส่วนว่าเจ้าเวสสันตรพญาแก่นไทยอยู่ป่าไม้วงกต มีใจ๋จดกระตำเปียรจุ ค่ำเจ๊าเนื้อบ่เศร้าส่องใสงาม ต้านพระไปรอดหั้นในตี้นั้น ก็หากจักหันพระตรงธรรมต๋นศักดิ์สิทธิ์ อันอยู่กับโดยนางราชเตวี กับเจ้าจารีและกัณหา ลูกเต้ากลางด่านดาวดงลี พระราศีต๋นบุญกว้างศีลบ่มากอยู่ภาวนา ทาเล่นโต ต้านก็ตรงพันวิเศษ เอาเปชเป๋นราศี ถือขอลี้ยาวยืนหมวดเก่าเจิญเป๋นจาดา ยอมือสาจมจอบไหว้นบนอบกองไฟเปลวใสแสงบ่เศร้า จุค่ำเจ๊าเป๋นวัดแห่งเจ้าราศีนั้นแล พระเหย มหาพรหมเมตุกะลา มหาพรหมผู้หัวงอก โกจักบอกโดยดี หมากม่วงมีสองจ๋ำปวก มีตี้ใก้โปกขรณี วันนะมีประหลาดเป๋นดังเขียดปากเขียวงาม อโถ ประก๋านนึ่ง อันว่าป่าตี้นั้นเต๋มไปโดยไม้ตาล ไม้ลานสะโสม ไม้เปล้าอยู่ใหญ่ๆ ก็มีเต๋มไปตุ๊กต๋ามปุ่มเปงป่าเป๋นน้ำ รุ่งเรืองงามใจ๊น้อย เป๋นดังคนหาบร้อยหาบกลอง ไม้ตังผ่องปูนเป๋นดอก มีข้างขอกมะกาม สูงไกลต๋าสุดขอบ เหมือนดังปลายจอบปลายโตง และพราหมณ์เหยดูกา ปงแก้มใบก้านตากไปหลายสำ เกิดเป๋นน้ำหอมหวาน ดูเจียงคานใจ๋จ๋า เหมือนโปกขรณีฟ้าฟ้า อันอยู่แหล่งดาวคงสวรรค์นั้นแล พราหมณ์เหย พราหมณ์เมตุกะลา ต้านพราหมณ์เฒ่าก็จักกล่าวตี้อยู่เจ้าอุดม คืออาสรมเจ้าจ๋าง อันอยู่ในป่ากว้างพนมไพร เลี่ยลายไปตุ๊กขอก แดนดาวขอกหิมวาน ลมจอยไปจอยมาบ่ไหลปัด แต่ไปใต้ทางกินนา แล้วปัดไปหนปัดจิมา ใส่ส่องปัดเข้าปล่องต๋ามตาง ประก๋านนึ่ง ส่วนโปกขรณีอันนั้นนา มีตังหมู่ปลา ฟ้าและเต่าน้ำ งูเงือกทำและมังกร ปูหอยนอนแตบฝั่งน้ำ น้ำคลังในวังปา ตุ๊กข์ยังมีมากปานน้ำหากยินดี ยังมันมีปิดมากเต็นปราบปราบในวังมีตังปากกองและปากขาดตื่นเต้นและยินดี ก็เกิดมีในปกครณีตี้นั้นแล สังโกนะ อันว่านกตังหลายมวลมากอยู่หั้นหากหลายประก๋าน ร้องขันขานเสียงม่วนมาพร้อมส่วนสารา เขาเกิดมาสองคราบ คือเกิดมาจากต๊องสกุณา และเกิดมาในไข่ตั๋วน้อยใหญ่เสมอกั๋น เขาเกิดมามีวรรณะหลายหลากเป๋นดัง ต้านหากได้หันมา ปากั๋นทะลาเกิดกองแล้วร้องฮ้องเซิ่งกั๋น โมตันติก็จมจื้นยินดีสะสู้กับโตยหมู่นกคู่ตั๋ว เป๋นผัวเป๋นเมียร้องเสียงเสียสะสว่างร้องก้องป่าตังมวลและพราหมณ์เหย พระเมโดกาละต้านพราหมณ์ อันว่าพระญาเวสสันตรแก่นไทยอยู่ป่าไม้แดนใด ต้านพราหมณ์ไปก็หากจักหัน บ่อย่าต้านจงเข้าไปสู่ป่าดงตาล ต้านก็ตรัสลงพลันวิเศษ ผูกเก้าเกศเป๋นลักษี ถือขอดลีเกี่ยวได้ยังลูกไม้เป๋นเครื่องปู๋จา จอมพระวาสีต้านก็นุ่งเสื้อเลือหนังเสื้อลายสนตี้นอนเหนือตี้ธรณี ต้านก็ย่ออัญจุลีนมัสก๋านต๋ามโบราณ บ่เศร้าตุ๊กค่ำเจ๊า หากเป๋นวัดแห่งเจ้าราศีตังหลายหั้นแล อันว่าตี้อยู่เวสสันตรต๋นนั้นไส้ อันพรานเจตบุตรบอกไว้ดูงาม ส่วนจูจักกะพราหมณ์นั้นไส้ มันก็ได้ยินกำแห่งพรานเจตบุตรนำออกกล่าวถ้อยบอกหนตางไป มันก็มียังหัวใจ๋อันสละพรามไปบาปจักผาสลายยังกำอันเปิงใจ๋ จึงได้กล่าวไว้ว่า ดูกราเจ้านายพรานใจ๋ต่อเจ้าใจ๋หม้อหลานโก ส่วนว่าข้าวสารโตหลายดวงใหญ่ น้ำเพิงใสจุอัน อันว่านางใจ๋หวาน อันถ้วนตี้แป๋งหื้อปี้ปากมา มีตังข้าวหนมแดกงา และข้าวก็น้ำอ้อยหวานจื้นจ๋อยเจียงจีน เป๋นของกิ๋นแห่งคนเฒ่าปู่ ก็จักไว้แก่เจ้า อู้ใจ๋กว้างขวางบอกหนตางแก่ปู่ผู้เฒ่า ปู่ก็ฮู้คุณแห่งเจ้าอยู่เนืองหัว และหลานเหยตังสุตวาเจตปุตโต พรานเจตบุตรได้ยินพราหมณ์กล่าวไว้จันใจ๋ถามหา มันก็กล่าวกำวาจา สนองตอบแล้วก็กล่าวหื้อขอบกำพราหมณ์ว่า ดูกราต้านพราหมณ์ผู้บอกงาม มีตังแปดแห่งเฒ่าปุ๊บแป๋งเหลือคูณเดินไพรสนป่าไม้ ก็หากบอกไว้จุอันอัน ต้านจุ่งเร็วปันเตียวกว่าเดินไพรลาดงไพร สวนของกิ๋นอันใดเปิงใจ๋ปอแป๋ง ต้านหากแบ่งไว้หื้อต๋นกู้ คือข้าวสันโตก้อนสันโตย่อย กิ๋นคาบคอยแลงมา กูก็บ่เอาในของต้านใด จักไว้แก่ต้านผู้แล พราหมณ์เม ดูกราต้านพราหมณ์ อันว่าหนตางเดินนั้น ป่าไม้ปอไต่ได้ตี๋นเดียว ผู้จักเตียวเข้าสู่ตี้เต้าอยู่ เป๋นจี้เป๋นหนตางดีปันรอด เกี่ยวซับสอดกิเลส และยินดีจึงได้บอกแม่น โปรดเจ้าจักออกมาจากศาลา ต้านเต้าปราศจากดาวดงเตียว หนตางก็เส้นเดียวซื่อนักแล ประก๋านนึ่งมีเจ้าละสีอยู่เสพสร้างก๋างป่ากว้างดงลี จื้อว่าอยุตราสี ต๋นสักษาเตียนย่อมกิ๋นลูกไม้หาดหัวมัน เป๋นของสันตุ๊กข์ค่ำเจ๊า บ่โศกเศร้าหิงสา กระตำเมตตาภาวนาตุ๊กเมื่อ ใจ๋ใฝ่เอื้อยินดีบวชเป๋นจี เสพสร้างแฝงใฝ่ข้างตังเตียว ผมบ่เขียวสักเส้น บ่ตื่นเต้นโมหะ มีตันตาพรั่งพร้อม เขียวก็ย่อมส่องขาวงาม มีหัวติดต๋ามไปโดยฝุ่น บ่ซ้ำขุ่นก๋านด้อย ตรงศีลใสสาโล ต้านเข้าบวชก็สดใส ต้านใส่ใจ๋เป๋นพระเต๋มองอาจ หมวดเกล้าบาทเป๋นจันดาจ๋ำมาวาสี นุ่งหนังเสื้อลายถี่ถ้วนยาวยิ่งล้วน ปอว่านอนเหนือดินนา บ่มีสัตว์ใบไม้ลาดโปเหนือ อันนี้ก็หากเป๋นวัดแห่งเจ้าละสีตังหลาย ดูกราต้านพราหมณ์จงก้อยเข้าไป ข้าโคตร ข้าโคตรตังเขต พุทธเข้าสู่ตี้อยู่เต้าองค์กะงาม แล้วจงถามตุ๊กสันหลอกแดนดาวขอกมักกา ส่วนว่าเจ้าละสีต๋นนั้นไส้ จักบอกเล่าไว้แก่ต้านพราหมณ์บ่อย่าจะแล ส่วนโจจักกับพราหมณ์ผู้เฒ่าแก่จัดเจื้อ แต่พระองค์พราหมณ์ได้ยินกำใสงาม อันพรานบอกกล่าวตี้อยู่เต้ากัสสัตถาปันตังขีนัง กัตวามันก็กระตำ ประทักษิณใจ๋ยินดีจมเจิญนบน้อมยื่นอัญจุลีเจ้าอยุตราสี ต๋นบุญกว้างอยู่เสพสร้างแดนใด มันก็เข้าไปตี้นั้นแล ก็มีโด ดังกล่าวมาแลนา จุลวรรณวรรณนานิติตังคริยา อัน กล่าวฮ้องยังจุลปนอันประดับประดา ไปด้วยคาถา สาธุ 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 ป้อแม่ปี้น้องศรัทธาสาธุชน จุลปน 35 พระคาถา คนเกิดปี๋มะเสง งูน้อย ปัจจัยนะครับ จะได้ถวายกัณฑ์เทศน์ ป้อแม่ศรัทธาตี้ขึ้นมาบนวิหารหลวง คนใดจะปู๋จาตุงเงินตุงทองตุงสตางค์ 12 นักษัตริย์ราศี ปู๋จาได้นะครับ ตี้กองอำนวยการ ชุดละ 100 บาท เขียนชื่อต๋ามปี๋เกิด วันเดือนปี๋เกิดของท่าน แล้วก็สอดเข้าไปในช่องที่ว่าง แล้วก็เอามาอธิษฐาน เอามาแขวนในโครงชะตานะครับ เป๋นก๋านสืบโหราชะตา ปู๋จาธรรม ตั้งแต่ธรรมตี้ 1 ปี๋นักษัตริย์ราศีชวด ฉลู ข่าน เทาะ มะโรง มะเสง มะเมีย มะแม วอก ระกา จอกุล เป๋นลำดับไปนะครับ แล้วก็นักท่องเที่ยวที่เข้ามาในวัดโลกโมลี ขอประชาสัมพันธ์ ขอสักกำนึ่งนะครับ อะหยัง โอ้โห ไม่มี ศรัทธาเน่อ แล้วก็ขออนุญาตศรัทธาทุกท่าน แขกผู้มีเกียรติทุกท่านที่เข้ามาเที่ยวในวัดโลกโมลี เข้ามากราบขอพรก็ดี รถยนต์ที่มาจอดขวางคันด้านหลัง ถ้าจอดลอยไว้ ไม่ใส่เบรกมือไว้นะครับ เกียร์ว่างด้วย เพื่อจะได้ขยับขยายย้ายรถได้นะครับ พร้อมแล้วเนาะ ยกเกณฑ์ นิมนต์เจ้าคุณกำ เจ้าหน้าที่ดูแลการจัดงาน เดี๋ยวรอสักกำนึ่ง คือพร้อมก่อน รอแป๊บเดียว นักท่องเที่ยวถ้ามาแล้วนะครับ คนไทย คนต่างชาติก็ดี ถ้ามีไกด์มา ไกด์ก็แนะนำด้วยนะ วันนี้วัดโลกโมลีเขามีเทศน์มหาชาติ บูชานักษัตริย์ราศี คือปีเกิดนะครับ เป็นการสืบชะตานะครับ เอาแขวนไว้ในโครงชะตา อธิษฐานก่อนนะ อธิษฐานบอกชื่อนามสกุลด้วย แล้วก็เอาแขวนไว้ที่โครงชะตา เพื่อเป็นการสืบชะตาปีเกิดนะครับ เราเกิดปีไหนบอกด้วยว่าปีอะไร อธิษฐานต่อหน้าหลวงพ่อพระพุทธปฏิมา พระพุทธสันติจิระบรมโลกนาถ เอ่ยนามเรา นามสกุล วันเดือนปีเกิด วันนี้มาขอพรหลวงพ่อ มงคลในจักรวาล มงคลในโลก วัดโลกโมลีแห่งนี้ก็ขอให้กระผมดิฉันมีความสุขในวันยี่เป็งสืบไป ไม่เจ็บไม่ไข้ไม่หนาวไม่เมื่อยด้วยเทอญนะครับ อธิษฐานแล้วก็เอาขึ้นแขวนที่โครงชะตา ตุงทุกตัว ราศีทุกชิ้น ราศีทุกตัวนะครับ ทางวัดจะห้อยไว้อย่างแบบเนี้ย จนถึงค่ำเสร็จงานเมื่อไหร่ เพราะพระสงฆ์จะมาเทศน์นะครับ บูชา 12 นักษัตริย์ราศี ก็เป็นการบูชาดวงชะตาเราไปด้วยนะครับ เจิญนะครับ ท่านใดจะบูชาก็บูชาเน่อ ท่านใดจะใส่กัณฑ์เทศน์เพิ่ม ใส่กัณฑ์เทศน์ได้ คนใดจะใส่กัณฑ์เทศน์เพิ่ม ตุ๊ปี้ อาจ๋ารย์เตศน์ วัดบ้านมอน แล้วละ ศรัทธาตี้อยู่บ้านโดย อยู่ตางบ้าน ฟังคลื่น 104.50 เมกะเฮิรตซ์ แล้วก็ดูยูทูบนะครับ วัดฝายหินนะครับ จะมาวัดก็ยังตันอยู่ เจิญนะครับ อ๋อ อ่ะ เดี๋ยวเรียบร้อย รอสักกำ กำลังเดินทางมา ศรัทธามานะ ช่วยกัน แล้วก็ขอย้ำหลายๆ ครั้งเลยเรื่องรถนะครับ เพราะว่ามีปัญหาเยอะเลยเรื่องรถ หาการจราจร การจราจรให้เรียบร้อย ป้อแม่ศรัทธานักท่องเที่ยวตี้เดินมาจากกรุงเทพฯ มาจากต่างจังหวัด เมื่อเช้าเห็นหลายท่านเลยนะครับ ขับรถมาจากสุราษฎร์ธานี มาจากชลบุรี มาจากชุมพร ขับรถในเชียงใหม่ช่วงนี้ต้องระวังนิดนึงนะครับ การจราจรก็ติดขัด ในเมืองนี่รถติดมาก โดยเฉพาะถนนท่าแพ ติดมากๆ นะครับ ขับรถต้องระวังนิดนึงนะครับ การจราจร ขับเชียงใหม่กับขับต่างจังหวัดไม่เหมือนนะครับ เพราะว่าจังหวัดเชียงใหม่มีรถมอเตอร์ไซค์เยอะนะครับ ต้องระวังนิดนึง เดี๋ยวท่านรอสักกำนะครับ พอดีท่านเจ้าคุณว่ารอกำเดียว ครับผม ใครจะเติมกัณฑ์เทศน์กัณฑ์ธรรมเจิญได้ เจิญเลย กราบอธิษฐานแล้วใส่ขันแก้วทั้งสาม สวยดอกนะ ใส่ขันแก้วทั้งสาม กรุงเทพฯ ไม่มีนะเนี่ย มีแต่เชียงใหม่ เชียงราย แม่ฮ่องสอน ลำพูน นี่มีขันแก้วทั้งสาม กรุงเทพฯ มี ข้าเปิ้นบูชาพระรัตนตรัย คุณพระพุทธ 56 พระสัทธรรม 38 พระสงฆ์ พนมมือขึ้น ประเคนเน้อ กัณฑ์ธรรมกัณฑ์เทศน์ สาธุ สา ศรัทธาญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฮับปอนกั๋นนี้เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะทา เอวัง โหนตุ ดีและอาจจะในวันนี้ก็หากว่าเป๋นวันดีติถีอันวิเศษ เหตุนั้นว่าเป๋นเดือนประเพณียี่เป็ง ก็หากได้มาจุจอดลอดเถิง เต็งแก่เจ้ามูลศรัทธาอุบาสกอุบาสิกา ญิงจายต่างคนก็หากได้ปากั๋นสนงขงขวายเร่งดาตกแต่งแป๋งพร้อมน้อมนำมา ยังมธุบุปผาราชาดวงดอกข้าวตอกดอกไม้ลำเตียน พร้อมกับด้วยวัตถุไตยตาน สมสาระมักใฝ่จุเยื่องจุประก๋านนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี วิรุฬหะ พุทธัสสาสเน อโรคา สุขิตา โหถะ สห สัพเพหิ ญาติภิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ สา